สวัสดีค่ะสวัสดีครับวันนี้อีลากับอีพ่อชิมาเฮ็ดตำมะกุ้งให้อีแม่นะคะเดี๋ยวอีแม่สิกินตอนนี้เราจะเฮ็ดอะไรพิซซ่าพิซซ่าไว้มีปักกิ้งปักกิ้งเราต้องใส่อันนี้แต่นิดหน่อยชิมอสมิเดี๋ยวสต็อปโอเคว่ะชิมดูนะอีชุดเชฟไปQue les tomates, pas le citron. Non, d'abord les tomates. Donc, après, on va mettre deux tomates. Ensuite, il faut mettre un tout un peu de sauce de ça. Ça? Oui, mais un tout petit peu. Comme ça, il y a un mini noy. Mini noy? Ouais, mini noy. Bon. Oui. Donc là, ça c'est maintenant. En fait, tu mets du citron. Tout. Ouais, tout. Après, ensuite, tu prends ça et tu tapes. Là, c'est bon, papa. C'est bon. Donc, là, on essaye un énigme et pomme chourotte. Donc, ensuite. Ah, c'est le sucre, ça. Non, là, c'est du pomme chourotte. C'est du sucre, ça. Non, c'est pas du sucre. C'est du pomme chourotte. Il ne faut pas en mettre beaucoup. Mais c'est à peu près. Non, c'est du pomme chourotte. Ça, c'est le sucre. Ah, d'accord. On va mettre deux grosses cuillères, évidemment. C'est pas une grosse cuillère, ça. Ouais, mais deux cuillères. Là encore. Là, on va mettre un micro. C'est quoi ça? Pour mettre ça. สวัสดีจ้าสวัสดีแม่ชิไอ้เบิ้งสมตำปิตาเสียด้วยนะจ้าพี่น้องเบิ้งหอมมากเดี๋ยวหอมเอานี่เด็กอ้นเขาแม่จะมากินอยู่ให้เขาดูแล้วแม่ชิแม่ชิเดี๋ยวชิมก่อนเราบอกถูกไหมเราเองเอ้าบอกพริกก็เป็นต้นเป็นต้นอยู่หรอกว่าตำเด็กพี่น้องเลยชิมมากก่อนจ้าสมสวยแต่ได้ที่นี่สองพ่อลูกเดี๋ยวคงไปเก็บก่อนC'est là, non? Hein? Mais je veux dire, le poulet, la cuisse. La cuisse. Oh non, Kanja. Tiens, elle a tout ça, bon, un petit poulet. Voilà, attends, il y a. Il est bon ton tamakou. Sèpe, l'eau, sèpe, ça. Ça a qu'une tamakou, mais non, n'y a. D'ailleurs, l'eau. Ouais, ouais, la haine. Fais ton mie. จะได้กินเอาลูกอันก็แสบใช่ไหมใส่กรอบถั่วแม่ค่ะมาจ้าพี่น้อง
на хлеб? Да. Сом там. Мути там, уже пита на C'est bon, papa? En tout cas, il a l'air super bon, notre tamaroum, papa. T'as vrai? Oui. Je te jette une lecture. Bon, mieux. Sauf qu'on croit quoi, toi, les tamaroum, les. Encore, dites moi. Ouais, ma pique, elle est tonne, colo, qu'elle est. Ça va. Ça va. Attends, j'ai pas beaucoup pris. หอมแดงไปหน่อยมีช่องดีดีหน่อยแล้วก็นี่เพราะเราไม่ได้สเปียร์ต้องมีความโชคดีจริงๆเราต้องมีความโชคดีNon mais j'ai senti, j'ai entendu un bruit de crabe. Paya king, c'est normal. King, king, ça là, ça. Capsule quoi, pas la mettre. C'est quoi, mignon. Pour le reste.โน่ขิงขิงแก้ขึ้นดังจ้ะจริงจังเข้ามาหน่อยนะลูกจะกินข้าวเย้ขึ้นแม่หลายเออตอนที่ยายกินข้าวแม่ก็ยังบอกว่าเอาอยากให้ยายกินข้าวใหญ่เหมือนแม่แล้วก็ตอนที่ยายกินข้าวใหญ่เหมือนแม่ก็ว่าเอริคือว่ากินข้าวเล็กเหมือนเอริคจ้าเพชรจะรับผิดชอบเฮ้ยบานจะมีไหมจ้าก่องไก่เนาะจำน้ำI love it. I love it. I love it. ใส่กรอบแซ่บๆไหม เด้งดึง เด้งดึง Oh, Mings, I love it. I Papa?Est-ce que tu t'es déjà pris des vents? Comment? Est-ce que tu t'es déjà pris des vents? Parce que. En fait, c'est ton nom qui dit salut à quelqu'un et tu aurais. Donc, moi, tu m'as dit que j'allais faire la photo. Ouais. Homme d'air. Moi? Quoi? T'as un nid. T'as un salari, mais le hack, il est au soleil. Il a des voix, il est même qui n'a pas de salari.แสดงว่าไม่สวยใช่ไหมแม่เสียใจไม่ที่แม่เป็นในทุกคนที่ไม่สวยอีแม่เป็นคนที่สวยกว่าแสดงว่าแม่ต้องดีใจหรือเสียใจเนี่ยดีใจเพราะว่าในทุกคนที่ไม่สวยมีแม่เป็นคนที่สวยกว่าหนูชมแม่ใช่ไหมคะดีใจขอบคุณมากค่ะแล้วก็ในทุกคนที่แล้วก็ในทุกคนที่กินตาแซ่บอีแม่เป็นนับนิ้ว20คน27 27นี่แม่เข่ากันเข่ากันจ้าใส่กรอบผิงแก้เลยแม่พี่น้องI love it ผิงแก้แม่จ้าเรา
ดีเพราะว่าในทุกคนที่ไม่สวยมันเป็นอีแม่ที่สวยกว่าใช่เหรอลูกแม่จะดีใจดีไหมเนี่ยไม่พูดอะไรอยู่นะเพราะว่าในทุกคนที่ไม่สวยมันเป็นอีมันเป็นอีแม่ที่สวยกว่าไม่ต้องพูดอ่านเมื่อเช้าพี่ทุกคนที่มีดอนใหญ่มันเป็นอีแม่ที่มีใหญ่เจ็บเทลาดูเยมไปจากเทลาดูเยมแม่เป็นนัมเบอร์สองในทุกอัน C'est gentil les commentaires qu'ils font, qu'on apprécie, que c'est vraiment gentil quand même. Hein. Mmh. C'est vrai. Les quoi? Les commentaires qu'ils font. Mmh. C'est gentil. Mmh. Mais les remercier. Oui. Moi, je comprends pas tout quand je vis, mais bon. I want to know about what. Merci beaucoup de tout commenter, tout ที่ทุกคนคอมเมนต์คอมเมนต์ไอ้บุญตุนฝากขอบคุณทุกคนทุกคนที่พูดดีทุกคนพูดดีค่ะลูก FC เราน่ารักทุกคนเลยคนที่ดูเราแต่ไม่ว่าวันนี้ไม่รู้ว่าก่อนนี้เขาไม่พูดดีเขาบอกว่าหนูไม่มีสมองทุกคนพูดดีเกือบจะพูดดีทั้งหมดจะมีบางคนแค่นั้นแต่ไม่เป็นไรจ้าลูกเพราะว่าบางคนจะให้มีคนที่ชอบเราทุกคนก็เป็นไปไม่ได้ใช่ไหมลูกก็ต้องมีชอบบ้างไม่ชอบบ้างเห็นไหมอย่างป้าป้ากินส้มตำไม่ได้แต่ป้าป้าชอบกินพิซซ่าเห็นไหมเห็นไหมชอบไม่เหมือนกันใช่ไหมครับไม่ใช่ความผิดของเขาถ้าเขาไม่ชอบเราเราจะกินพิซซ่าแต่พิซซ่าก็มีนะนี่ไม่ใช่มีดังไม่จ้ะในทุกคนที่มีดังใหญ่มันเป็นอีเมจที่นัมเบอร์สองที่มีดังใหญ่กว่านัมเบอร์วันมันเป็นผู้เชี่ยงปูเซียงกับเครื่องอันนั้นลุงก็จะอายข่อยเองยี่หลาเอิ่นปูเซียงสองพอลูกเนี่ยว่าเคยกินอาหารอีสานแต่ยี่หลากินเป็นแน่จ้ะกินเป็นตำมะฮุ้งสินะจ้ะแต่ว่าอาหารอีสานเนี่ยไอ้บุญถึงกินว่าเป็นเลยจ้ะพี่น้องนี่กุ้งเพิ่นกับว่ากินเนี่ยใช่ไหมกุ้งสดเพิ่นว่ากินกุ้งสดเราไปลวกเราสิบกินได้จ้ะถ้าเป็นกุ้งต้มมันต่างหากจะกินเนาะคุยไปคุยไปสกันไอ้บุญถุนเขาอยากกินอยู่แต่ว่าไอ้แม่ไม่ให้เขากินเพราะว่าไอ้แม่บอกว่าเขาจะไม่ชอบอืมแม่รู้ว่าเขาไม่ชอบไม่เป็นไรจะทุกข์พูดเด็กแม่รู้ว่าป้าไม่ชอบกุ้งแบบนี้ป้าชอบกุ้งอีกแบบนึงเดี๋ยวแม่จะต้มให้พรุ่งนี้เป็นปลาสีคริปของแม่แดงกินแล้วชื่นใจจ้ะมันเพราะว่ากินแล้วสดชื่นไม่ต้องอาบน้ำก็ได้อีเม่เป็นเสื้อของผู้เชียงแล้วก็เข้าทุกสองมีดังใหญ่ไปแล้วจ้าพี่น้องขอบคุณหลายองค์คอมเมนต์จะไปเลยคอมเมนต์เตอร์ขอบคุณหลายด้วยจ้าที่ติดตามเป็นกำลังใจแล้วก็มีคนเม่นเข้ามาหลายคนนะจ้าอ่านคอมเมนต์บ่หวาดบ่ไหวดีใจพี่น้องยิ้มแขวแหงจ้าบางคอมเมนต์อาจจะไม่ได้ตอบด้วยจ้าพี่น้องมันหลายไหมจ้าขอบคุณสำหรับกำลังใจที่ให้มากมื้อนี้เฮาก็ขอตัวลาไปก่อนเนาะรักนะอะไรเดี๋ยวรอเอดิสก่อนรักนะเอดิสรักนะจุ๊บๆดีจ้า